우리 찬송가 94장 우리 함께 찬양하시고 우리 3일 저녁 예배에 주님 앞에 올려드리기로 원합니다. 찬송가 94장입니다. 사랑의 주님 감사합니다. 하나님 이곳에 주님이 계신 이곳 가운데 우리를 초청하여 주시고 주님 말씀으로 은혜 누리게 하여 주시는 데 참으로 감사합니다.
하나님, 우리의 마음이 온전히 주님께 향하여져 있어서 이 시간 주님을 만나고 또 주님을 경험하고 더욱더 주님을 알아가는 이 시간이 될 수 있도록 주님 함께하여 주옵소서. 하나님, 우리는 무지합니다. 또 주님께서 깨닫게 해주시고 알게 해주시지만 또 금세 잊어버립니다. 그렇지만 우리의 이 연약함을 다시 한번 주님의 이름 앞에 내려놓사오니 주님 함께 하셔서 생각나게 하시고 또 깨닫게 하셔서 우리가 하루하루 주님의 그 거룩함을 닮아가는 변화의 삶이 될 수 있도록 하나님 함께하여 주옵소서. 우리 안에 말씀을 향한 선입견들, 변화하지 않으려고 하는 그런 우리의 아집들이나 그런 고집들이 있다라면 하나님 십자가의 위로 우리를 부서뜨려 주시고 다시금 우리가 부드러워져서 하나님 정말 주님의 말씀 앞에 하나님 겸손한 자로 살아갈 수 있도록 하나님 이 시간 주님 역사하여 주옵소서. 오늘 우리가 또 말씀을 읽습니다. 또 말씀을 배웁니다. 하나님, 부족한 종의 입술을 통하여서 선포되어지는 말씀, 하나님 그것이 하나님께서 나에게 하시는 말씀이라 하나님 생각하고 또 순종하면서 이 시간 나아가길 원합니다. 하나님, 우리에게 말씀하여 주시고 생각나게 하시고 또 깨닫게 하여 주옵소서. 성령 하나님, 이 시간 가운데 주님 동행하여 주시옵소서. 예수님의 이름으로 기도드립니다. 아멘. 말씀은 사사기가 아니고 룻기 말씀이죠. 새벽에 사사기 말씀하니까 헷갈려가지고 룻기 3장 10절에서 18절 말씀. 룻기 3장 10절에서 18절 말씀. 여러분들은 눈으로 읽으시고 제가 읽겠습니다. 그가 이르되 내 딸아, 여호와께서 내게 복을 주시기를 원하노라. 네가 가난하건 부하건 젊은 자를 따르지 아니하였으니 네가 베푼 인애가 처음보다 나중이 더하도다. 그리고 이제 내 딸아, 두려워하지 말라. 내가 내일 말대로 내게 다 행하리라. 네가 현숙한 여자인 줄을 나의 성읍 백성이 다 아느니라. 참으로 나는 기업을 물을 자이나 기업 물을 자로서 나보다 더 가까운 사람이 있으니 이 밤에 여기서 머무르라. 아침에 그가 기업 물을 자의 책임을 내게 이행하려 하면 좋으니 그가 그 기업 물을 자의 책임을 행할 것이니라. 만일 그가 기업 물을 자의 책임을 내게 이행하기를 기뻐하지 아니하면 여호와께서 살아계심을 두고 맹세하노니 내가 기업 물을 자의 책임을 내게 이행하리라. 아침까지 누워 있을지니라 하는지라. 룻이 새벽까지 그의 발치에 누웠다가 사람이 서로 알아보기 어려울 때에 일어났으니 보아스가 말하기를 여인이 타작 마당에 들어온 것을 사람이 알지 못하여야 할 것이라 하였음이라. 보아스가 이르되 내 겉옷을 가져다가 그것을 펴서 잡으라 하매 그것을 펴서 잡으니 돌이 6번 되어 룻에게 지워주고 성읍으로 들어가니라. 룻이 시어머니에게 가니 그에게 이르되 내 딸아, 어떻게 되었느냐 하니 룻이 그 사람이 자기에게 행한 것을 다 알리고 이르되 그가 내게 이 보리를 6번 되어주며 이르기를 빈손으로 내 시어머니에게 가지 말라 하더이다 하니라. 이에 시어머니가 이르되 내 딸아, 이 사건이 어떻게 될지 알기까지 앉아있으라. 그 사람이 오늘 이 일을 성취하기 전에는 쉬지 아니하리라 하니라. 아멘. 지난주에 우리가 말씀을 읽었던 것과 좀 중첩돼서 말씀을 나누려고 합니다. 룻이 지난주에는 룻이 보아스의 그 침상에 몰래 들어가서 이렇게 값싼 여자가 아닌 진중하고도 자기의 생명을 건, 자기의 명예를 건 그런 프로포즈를 하죠. 그 프로포즈에 이제 보아스가 대답을 합니다. 근데 간단히 나도 좋았어요 이런 이야기를 하지 않고 룻의 입장에서 그 마음을
헤아리면서 룻을 배려하면서 차근차근 대답합니다. 그 대답은 10절 말씀부터 13절 말씀까지인데 룻기에서 그 한 사람이 이렇게 대화하는 대화체로서 가장 긴 말씀입니다. 그래서 10절 말씀을 보시면 그가 이르되 내 딸아 여호와께서 내게 복 주시기를 원하노라. 네가 가난하건 부하건 젊은 자를 따르지 아니하였으니 네가 베푼 이내가 처음보다 나중이 더하도다 라고 이야기합니다. 내 딸아 라고 이렇게 호칭을 쓰면서 굉장히 이 룻을 극찬하는 모습을 보여줍니다. 그리고 룻이 얼마든지 젊은 남자를 만날 수 있는데도 불구하고 그렇게 하지 않은 것에 대해서 굉장히 칭찬하는 이 말이 이 말 속에 숨어 있는 것이죠. 사실 룻에게는 이 죽은 남편의 이 친족들과 결혼해야 되는 어떤 필연적인 책임은 없어요. 반드시 그렇게 해야 된다라는 것이 없습니다. 그것도 뭐 보아스도 마찬가지고 기업 물을 자의 책임을 반드시 결혼으로 해야 된다라는 법은 없습니다. 그런데 룻도 뭐 보아스도 마찬가지고 룻도 마찬가지죠. 반드시 기업을 무르기 위해서 내가 이 친족과 결혼을 해야 된다. 사실 그런 의무는 없습니다. 이것은 룻이 선택한 거죠. 룻이 젊은 남자를 만나지 않고 보아스를 선택한 그 선택의 그 의지는 이 룻에게 있었는데 그것은 오로지 시어머니 나오미 때문입니다. 나오미의 이 기업을 좀 이렇게 살아내고자 이 룻이 선택했던 것이 보아스였던 거죠. 그런 그 룻의 이 결정을 보아스가 알아차리죠. 알죠. 그래서 더욱더 이 룻의 선택에 감동하고 칭찬하는 것입니다. 그래서 네가 처음 그 나오미를 위해서 베풀었던 그 인애보다 지금이 더 크다라고 이야기하는데 그 처음 베풀었던 인애가 뭐냐면 자기 고향을 따라가지 않고 시어머니 나오미를 쫓아 이방 땅인 이곳에 온 것. 그것이 그 처음 이 룻이 베풀었던 인애다. 그런데 그거보다 더 큰 인애가 뭐냐? 지금 나를 선택한 것. 젊은 남자를 선택해도 되는데 나를 선택한 그것이 그 인애가 더 크다라고 이야기하죠. 여기에 인애는 히브리 말로 헤세드라는 말입니다. 헤세드라는 말 안에는 여러 가지 의미가 이제 같이 있는데 그래서 우리나라 말로 그냥 인애라고 표현을 한 것이지 인애라는 그 말 안에 여러 가지 의미가 포함이 되어 있어요. 그러니까 신실한 사랑, 헌신적인 사랑, 언약 사랑, 충성, 믿음 뭐 이런 여러 가지의 그 믿음의 어떤 그 관계 안에서 정말 끈끈하게 이렇게 맺어져 있는 그런 충실한 관계들 그런 것들이 헤세드라는 단어 안에 함축적으로 딱 들어가 있는 겁니다. 그래서 단순하게 상대방을 존중해서 이렇게 사랑해서 존경해서 하는 그런 사랑도 있거니와 그 안에는 헌신적으로 그 사람을 어떻게 이렇게 섬기는 그런 모습들도 있고 신실하게 변치 않는 그런 모습도 있고 여러 가지 의미가 거기 안에 들어가 있습니다. 그래서 사실은 헤세드라는 말을 쓸까 하다가 안 썼어요. 1장 말씀할 때 헤세드라는 말을 잠깐 이제 훑고만 지나가고 자주 안 썼습니다. 왜냐하면 그렇잖아요. 우리나라 말도 사실 어려운데 히브리 말을 계속 쓰는 게 여러분들한테도 좀 그럴 것 같아서 어려우실 것 같아서 헤세드라는 말을 안 쓰고 하나님의 자비라는 말을 제가 썼었습니다. 그래서 하나님의 자비 또 그 가운데 사랑, 충성에 대한 이야기를 썼었지 헤세드라는 말을 그냥 훑고만 지나갔었는데 이 단어 안에 여러 가지 말이 이제 함축적으로 있다 보니까 정확하게 표현을 하자면 헤세드라는 말을 써야 되고 그런 것이죠. 어쨌든 이 룻이 가지고 있었던 이 헤세드의 그 은혜, 헤세드의 사랑, 그것이 사실은 룻에게 스스로에게 온 사랑이 아니고 또 경외가 아니고 또 존경이 아니고 이 룻이 그런 헤세드를 가질 수 있었던 것은 나오미를 구원하신
나오미와 함께하신 하나님의 사랑과 하나님의 자비가 그 가운데 있었고, 그것이 동일하게 하나님을 경험한 룻에게도 이렇게 흘러가게 된 것이죠. 그래서 그 하나님의 사랑을 경험한, 하나님의 자비를 경험한, 하나님의 은혜를 경험한 그 룻이 다른 사람들에게도 그렇게 흘려보내는 그런 일들을 말씀은 이야기하고 있는 것입니다. 그래서 이 룻이 자기 감정이나 자기의 이익을 쫓아서 선택하지 않고 나오미와의 이 약속을 지키려고, 또 나오미를 위해서 자기의 어떤 인생을 이렇게 헌신하는 그런 모습, 그래서 나이 많은 이 보아스와 결혼하려고 하는, 그의 기업을 되살리려고 하는 이 모습이 헤세드의 실천이다, 헤세드의 결과다라는 것을 말씀은 보여주죠. 이렇게 보아스가 룻을 축복하면서 룻을 안심시킵니다. 11절 말씀을 보면, 그리고 이제 내 딸아 두려워하지 말아라 라고 얘기하면서 안심을 시키시죠. 안심시키면서 뭐라고 이야기하냐면, 네가 현숙한 여자인 줄을 나의 성읍 백성이 다 안다 라는 이야기를 합니다. 지난주에는 현숙한 여자에 대한 이야기를 많이 이야기하지 않았는데, 현숙한 여자에 대한 이 이야기가 성경에 딱 한 번 나옵니다. 그러니까 물론 이 룻에 대한 이야기 할 때도 현숙한 여자가 나오지만, 잠언 말씀에 현숙한 여인에 대한 이야기가 딱 한 번, 그러니까 이 현숙한 여인이 어떤 사람을 이야기하냐, 무엇을 해야 이 현숙한 여인이 되느냐, 어떤 사람을 두고 현숙한 여인이라고 이야기하는가, 그 말씀이 사실 이제 잠언서 맨 마지막 장에 나오는데, 잠언서 31장 10절 말씀을 보면 이 현숙한 여인을 누가 얻을 것이냐 라고 이야기하면서, 이 현숙한 여인을 얻는 사람은 진주보다 더 귀하다 라고 이야기를 해요. 그러니까 현숙한 여인을 얻는 자가 이 진주를 얻는 것보다 더 귀하고 더 아름답다라는 것을 잠언서 말씀은 기록을 합니다. 근데 우리가 읽는 이 성경의 순서대로 보면 룻기가 나오고 그 다음에 잠언이 나와요. 그렇죠? 룻기, 잠언, 전도서가 나오잖아요. 근데 히브리 성경으로 보면 순서가 거꾸로 되어 있어요. 잠언, 그 다음에 룻기. 그러니까 잠언 맨 마지막 장에서 현숙한 여인이, 어떤 사람이 현숙한 여인을 얻느냐, 그래서 현숙한 여인을 얻는 것이 어떤 의미냐, 그것은 진주를 얻는 것보다 더 귀하다 라고 이야기하고, 그 다음에 룻기 말씀이 나오는 거죠. 그러니까 현숙한 여인에 대해서 잠언서 말씀이 끝을 마무리를 그렇게 짓고, 그 여인이 누구냐 라고 이야기하면서 누굴 소개하는 거예요? 룻을 소개하는 거예요. 그러니까 룻이 현숙한 여인이다 라고 이야기하는 거죠. 잠언서 말씀에는 물론 여러 가지의 그 어떤 깨달음에, 솔로몬이 깨달은 어떤 그런 잠언의 말씀이 들어가 있는데, 그 말 중에 대부분의 그 중점된 이 주제가 뭐냐면, 하나님의 말씀에 대한 이야기가 계속 중점적으로 나옵니다. 그래서 이 현숙한 여인이 어떤 여인이냐라고 정확하게 정의를 내리진 않았지만, 잠언서 말씀을 이렇게 읽다 보면 현숙한 여인에 대해서 이야기할 때 하나님을 경외하고 그 마음의 근본이 하나님인 사람, 하나님의 율법을 따르고 하나님의 율법대로 살아가고 믿음대로 살아가는 그 사람이 현숙한 여인이다 라는 것을 잠언서 말씀은 그렇게 이야기하고 있는 거죠. 그래서 맨 마지막 점에 결론은 아니지만 이렇게 한 곳으로 딱 모아지면서 마지막 그 장에 현숙한 여인에 대해서 이야기를 하면서, 그 전에 있었던, 앞절에 있었던 그 이야기들의 주된 이렇게 가지쳤던 그 이야기들을 정리를 해서, 이 사람이 현숙한 사람이다, 이 사람이 지혜로운 자다, 이 사람이 의인이다 라는 것을 잠언서 말씀을 계속 이렇게 이야기하고 있는 것이죠. 많은 정보들의 이야기들을, 어떤 지혜에 대한 이야기들을 자꾸 이렇게 주제별로 이렇게 모아주는 겁니다. 잠언서 말씀. 그러다 보니까 이 잠언서에 나오는 이 현숙한 여인이 이 하나님의 말씀에 따라가고 하나님의 말씀을 지키려고 하고 하나님의 말씀을 두려워하는 자가 현숙한 여인이다 라는 이야기를 하게 되는 것이죠. 그러니까 그 여인이 누구냐? 누구예요? 룻이다 라는 것을 성경이 이야기하는 것이죠.
현숙한 여인이라고 이야기하는 이 단어가 히브리어로 되어 있는 이 단어가 동일하게 쓰여지는 때가 룻기 말씀에 있는데 그 룻기 말씀에 어떨 때 쓰냐면 2장 말씀에서 보아스를 소개할 때 유력한 자다라는 표현을 씁니다. 보아스가 이 땅에서 유력한 자라고 표현하거든요. 유력한 자라고 표현할 때 그 표현 방식이 이 현숙한이라는 단어와 그 어근을 같이 하는 단어를. 그러니까 여러분 보세요. 현숙한 여인이라고 이야기하는 것은 하나님을 경외하는 사람, 하나님의 말씀을 따라가는 사람, 하나님의 말씀을 그 마음 가운데 새긴 사람이라고 이야기할 수 있는데 그 현숙한 여인이 누구다? 룻이다. 근데 그 현숙한이라는 그 단어를 동일한 어근을 쓴 단어가 유력한 자. 근데 그 유력한 자는 누구라고? 보아스. 그러니까 이 생각을 해보세요. 이름의 그 어근이 똑같은 거예요. 의미가 똑같은 거죠. 그러니까 우리가 생각해 볼 수 있죠. 룻과 보아스는 천생연분이구나. 그냥 뭐 천생연분이 뭐 이름이 맞다고 해서 천생연분은 아니죠. 만나야 결혼에 꼴이내야 천생연분이 되겠죠. 이 사람들이 그런 이름이 가지고 있는 사람들, 그러니까 그 마음 가운데 하나님 앞에 어떤 사람들이었는지를 우리가 말씀을 통해서 우리가 보게 되는 것이죠. 어쨌든 이 룻의 그 프로포즈에 의해서 보아스가 오케이 비슷한 대답을 합니다. 거의 뭐 오케이죠. 근데 이제 문제는 뭐냐? 12절 말씀에 참으로 나는 기업을 물을 자이다. 나는 기꺼이 할 수 있다. 근데 문제는 뭐예요? 나보다 더 가까운 친척이 있다. 그래서 이야기를 하죠. 나보다 더 가까운 친척이 있어서 사실상 그 사람이 기업을 물은다고 하면 그렇다면 그 사람이 기업을 물을 것이다 라고 이야기를 하죠. 그러니까 보아스도 룻에게 호감은 있어요. 호감은 있고 네가 그렇게 이렇게 나에게 고백해 준 거에 대해서 존중해주고 배려하고 그런데 나도 좋다. 나도 기꺼이 할 수 있다. 그런데 문제는 뭐냐? 나보다 가까운 친척이 있다라는 거예요. 여러분 이 대목에서 굳이 보아스가 이 이야기를 해야만 했을까라는 생각을 저는 좀 해봐요. 왜 그러냐면 보아스도 마음에 있어요. 룻이 마음에 없는 게 아니에요. 룻이 마음에 들어요. 그리고 그 성읍에서 이 여인이 그래도 지혜롭고 그리고 시어머니를 위해서 자기의 일생을 바치는 그런 아주 섬김이 있는 아주 좋은 사람이라는 걸 알아요. 그리고 지혜로운 자고 하나님의 말씀에 두려워 떠는 자예요. 이스라엘 백성들이 딱 봤을 때 이방 여인이지만 그렇지만 참 좋은 여자다 라고 다들 생각해요. 본인도 그 마음이 있어요. 그런데 자기보다 가까운 친척이 있다는 것을 굳이 이야기해야 될까요? 왜냐하면 자기가 이야기하지 않으면 그 가까운 사람은 룻이 있다는 것 자체를 몰랐고 자기가 이야기하기 전까지 룻이랑 나오미도 가까운 친척이 있다는 걸 몰랐으니까 자기가 마음에 어느 정도 좀 있고 하니까 굳이 이야기 안 해도 되거든요. 왜냐면 불리하잖아요. 내가 이 룻이라는 현숙한 여인을 아내로 맞으면 너무 복된 일이고 감사한 일인데 그런데 내가 굳이 이 이야기를 함으로 인해서 전혀 이제 연결이 안 되어지는 그런 상태가 될 수도 있는 거잖아요. 그러니까 안 해도 될 것 같은데 이 보아스는 한단 말이죠. 여러분들의 저 밑바닥에 있는지 모르겠지만 연애 세포들을 하나씩 좀 끄집어내셔서 여러분들 생각을 해보세요. 마음에 드는 남자가 있는데 마음에 드는 여자가 옆에 있는데 내가 굳이 이런 이야기를 하지 않으면 안 하도 되는 일인데 이야기를 하면 어떻게 될지 모르는 거예요. 이야기를 안 하면은 당연히 이제 나랑 이렇게
연결이 되고 이렇게 관계가 맺어질 텐데, 자연스럽게 이렇게 되는데, 내가 이 이야기를 하면 그러면 이제 관계가 어떻게 될지 모르는 그런 상황이 벌어져요. 그러면 그 이야기 여러분들 하시겠어요? 근데 중요한 건 이 이야기를 나만 알아. 이 사실 나만 알아. 내가 나만 입을 꼭 다물고 있으면 다 돼. 아무도 몰라. 아무도 제재를 가하지 않아. 그럼 되지 않을까요? 그렇죠. 걸리겠죠. 하나님이 제일 걸리겠지. 보아스는 그게 걸리는 거예요. 우리가 눈에 안 보인다 하더라도 자기의 이 상황을 인도하시고 개입하시는 그 하나님이 있다는 걸 알기 때문에, 그 주님을 믿기 때문에 보아스는 하지 않아도 되는 이야기를 합니다. 얼마나 하나님을 두려워하는 자예요. 그러니까 그 말대로 이 보아스가 가지고 있는 그 보아스라는 이 이름의 가지고 있는 그 의미, 유력한 자, 하나님을 경외하는 자, 말 그대로 진짜 하나님을 두려워하는 자이죠. 그런 사람입니다. 그러다 보니 보아스는 그런 것 같아요. 이 과정 가운데 결과가 어떻게 되든 과정은 중요하지 않아, 결과만 좋으면 됐지 라고 생각을 한다면 그런 이야기, 나보다 가까운 친척이 있다 이야기 안 할 거예요. 그렇지만 이 이야기를 하는 것은 하나님의 이 일들 가운데는 하나님은 분명히 그 하나님의 일들을 이루어 가실 때 과정을 보세요. 동기를 보시고, 결과가, 하나님은 오히려 결과가 어떤지가 중요하지 않아요. 물론 하나님의 그 결과, 하나님의 일들이 이루어져 가야 되는 건 맞아요. 그런데 그 동기가 불순하다, 그리고 그 과정이 하나님이 원하지 않는 그런 방법이라면, 그 과정이라면 하나님은 그 일들을 오히려 물으신다. 보아스는 그걸 아는 것 같아요. 그래서 그 과정 가운데 꺼리끼는 그 과정을 그대로 다 오픈을 합니다. 루색이. 그리고 14절 말씀을 보면 루색에, 보아스는 루색에 좀 새벽에 돌아갈 것을 구합니다. 저는 이거 옛날에 봤을 때는 너무 좋아하는구나 라고 생각했어요. 룻을 너무 좋아하는구나. 근데 그렇지 않아요. 밤늦게 왔다가 사람들이 알아보는 그 시각에 가면 분명히 말이 나올 거라는 걸 아는 거죠. 그래서 보아스의 의도는 새벽에 가면 사람들이 보지 못하는 그런 시간대이기 때문에 보지 못할 것이다. 그래서 우리가 이야기하는 이 새벽은 지금 우리가 생각하는 이 새벽이 아니라 완전 칠흑 같은 어떤 어둠이 있는 그런 시간대였을 것이다 생각해 볼 수 있는 것이죠. 그러니까 보아스는 룻을 어떤 그 육체적인 어떤 욕심으로 룻을 취하려고 하는 게 아니라 정말 철저하게 하나님을 두려워하면서 룻을 배려하면서 그렇게 좋아하고 있는 것은, 오히려 룻을 좋아한다라고 하기보다는 룻을 배려하고 있다라는 생각이 더 많이 들죠. 굉장히 책임있고 지혜로운 행동이라고 생각이 듭니다. 그리고 아침에 눈을 떴을 때 이 룻이 나갔을 때 다시 불러서 빈손으로 가지 않기를 바랍니다. 그래서 빈손으로 가지 않도록 이 보리를 6회를 담아서 보냅니다. 나오미가 묻죠. 어떻게 됐냐? 내 딸아 어떻게 되었느냐? 16절 말씀이 그렇게 기록하죠. 내 딸아 어떻게 되었느냐? 이 어떻게 되었느냐라고 이야기하는 것은 그 히브리어 원어적인 느낌은 뭐냐면 내 딸아 너는 무엇이냐? 예요. 이게 말이 안 되죠. 우리말로 번역을 하면 내 딸아 어떻게 되었니? 인데 이제 내가 너 전날 밤에 다 알려줬잖니. 그러니까 일이 어떻게 진행되었니? 라는 의미예요. 근데 이 원어적인 느낌을 보면 더 그 의미가 강해요. 뭐냐면 내 딸아 너는 무엇이냐? 그러니까 이 무엇이냐의 의미는 뭐냐면 지금 너는 이방 여자로 내 며느리로서의 그 룻이냐 아니면 보아스의 여자로서의 룻이냐 라고 묻는 거예요. 그러니까 굉장히 의미가 강하게 오는 거죠. 내 딸아 너는 누구니?
너는 무엇이니? 라고 묻습니다. 그래서 17절 말씀에 룻이 이야기합니다. 이르되 그가 내게 이 보리를 6번 되어주며 이르기를 빈손으로 내 어머니에게 가지 말라. 은혜를 베푼 끝까지 이 보아스는 룻에게 또 나오미에게 은혜를 베푸는, 이 보아스도 마찬가지로 하나님의 그 헤세드를 경험한 사람으로서 이웃들에게 끝까지 헤세드를 베푸는 것들을, 헤세드의 삶을 보여주는 것을 우리가 보게 됩니다. 이 빈손으로 어머니에게 가지 말라라고 할 때 이 빈손이라는 말은 사실 나오미가 그 모압 땅에서 모든 것을 다 잃고 다시 이스라엘 땅으로 다시 돌아올 때, 그때 자기 자신을 비어서 돌아왔다라고 표현을 합니다. 그때 비었다라는 말 의미를, 나오미가 썼던 그 단어를 이 룻기의 이 저자는 이 보아스의 말을 빌어서 다시 한번 상기시켜요. 왜냐하면 그때는 진짜 아무것도 없었어요. 진짜 그때는 완전히 다 탈탈 털렸어요. 그런데 보아스가 빈손으로 가지 않도록 이 보리 6대를 넣어주면서 보내잖아요. 나오미에게, 룻을 통해서. 이것을 봤을 때 그가 하나님의 품에 있을 때 전혀 빈손이 아니라는 거였어요. 룻기의 말씀은 이에 보여주고 있는 것이죠. 그가 자기가 자기 힘으로 뭔가를 인생을 개척하려고 애를 쓰고 해봤는데 다 털렸어요. 뭐 남편도 털렸고 자녀 그 아들 둘도 다 털렸어요. 그러니까 자기에게 남은 것이라고는 뭐 예전에는 귀하게 생각했는지는 잘 모르겠지만 어쨌든 며느리 둘만 남았어요. 지금 이 며느리 둘은 다 각기 고향으로 내보내도 되는 상황이에요. 아무것도 없는 이 상황에서 아무것도 가진 것 없이 그냥 고향 땅으로 들어옵니다. 그랬던 나오미에게 보아스가 하나님의 그 헤세드의 삶으로 채워주는 것을 보게 되죠. 결국 이것은 보아스가 나오미를 채운 것이 아니라 하나님의 은혜가 그의 삶을 채운 것이죠. 우리가 하나님의 은혜 안에 있을 때 우리는 누릴 수 있는 것이죠. 하나님의 은혜 안에 있을 때 우리는 충만해지는 것이고, 하나님의 은혜 안에 있을 때 하나님이 우리를 채워가는 것을 우리가 경험할 수 있는 것입니다. 이 룻기 말씀은 그것을 계속 보여주고 있죠. 자기의 삶에 흉년도 있었고 아들들의 죽음도 있었고, 그렇지만 하나님이 그의 손을 채워가시는 것. 그리고 마지막 18절 말씀은 룻을 격려하면서 조언하는 말씀이 나옵니다. 이 말씀을 함께 보시면, 이에 시어머니가 이르되 내 딸아 이 사건이 어떻게 될지 알기까지 앉아있으라. 그 사람이 오늘 이 일을 성취하기 전에는 쉬지 아니하리라 하니라. 나오미와 룻은 이제 자기들이 할 수 있는 일은 없다. 자기가 할 수 있는 것, 모든 최선의 일들은 다 했다라는 것을 얘기하는 거예요. 그러면서 이제는 우리가 할 수 있는 이것은 능력은 다 떠났고 이제 누가 해야 된다? 보아스가 해야 된다 라고 이야기해요. 그러니까 보아스가 이 일이 다 끝날 때까지 어떻게 되어지는지, 그가 어떻게 이 일을 이루기까지 쉬지 않고 계속 일할 것인데 어떻게 될지 우리가 좀 지켜보자, 기대하자, 뭐 이런 이야기예요. 근데 사실상 우리가 룻기 말씀을 알잖아요. 이 나오미와 룻은 당사자들은 몰라요. 어떻게 돌아가는지. 자기가 할 수 있는 것은 다 했다라고 생각하고 이제 바톤은 보아스에게 넘겨줬다라고 이야기하는데, 우리는 이들의 이야기를 대충 알잖아요. 여러분, 보아스가 지금 할 수 있는 일이 뭐가 있을까요? 보아스도 지금 할 수 있는 일이 없어요. 왜냐하면 지금 어떤 상황이에요? 제일 이 나오미의 친척 중에서 기업을 물을 자 중에 제일 유력한 자가 자기가 아니에요. 그러니까 자기보다 가까운 사람이 있어요. 이 사람이 기쁜 마음으로 그러면 나오미의 기업을 내가 물을게 라고 해야지 하면 그 사람이 기업을 물는 거예요. 보아스가 이 나오미의 가정의 그 기업을 물을 수 있는 기회는 없어지는 거예요. 근데 보아스도 할 일이 없어요. 누가 하셔야 돼요? 하나님이 하셔야 돼요. 그러니까 나오미와 룻은 보아스가 할 거다라고 이야기는 하는지 모르겠지만, 이 말씀이 보여주는 것은, 이 말씀, 그 사람이 오늘 이 일을 성취하기 전에는 쉬지 아니하리라
라고 나오미는 그렇게 이야기하는지 모르겠지만 여러분들은 어떻게 느끼셨는지 모르겠어요. 저는 이 말씀을 읽으면서 이거는 보아스에게 바톤을 넘긴 게 아니라 이거는 하나님이 하셔야 될 상황이에요. 그러니까 이걸 보면서 나오미는 보아스에게 기대를 걸었는지 몰라요. 이제 그 사람이 보아스가 오늘 이 일을 성취하기 전에는 쉬지 아니하리라. 이 일을 이룰 때까지 계속 일할 것이다. 그런데 우리는 알잖아요. 보아스가 할 일이 있다 없다? 없다. 할 수 있는 일이 없어요. 그러니까 보아스도 할 수 있는 일이 없는 상황이에요. 그럼 누가 하셔야 돼요? 하나님 하셔요. 그러니까 이 나오미의 고백을 통해서 우리는 누구를 기대하게 됩니까? 하나님을 기대합니다. 그 사람이 이것은 보아스가 아니라 하나님이라고 이야기할 수 있는 거예요. 하나님이 오늘 이 일을 성취하기 전에는 쉬지 않고 일하실 것이다. 우리는 이 말씀을 통해서 하나님이 일하실 것을 우리가 기대하게 되는 것이죠. 이 이야기가 사실 이 룻기 말씀에 보면 계속적으로 우연과 우연이 겹치는 것을 보게 되는데 바로 이런 것이죠. 룻기의 이 전체 이야기 중에 우연은 없다. 그 우연이라고 가장한 그 모든 일들 가운데는 누가 계시다? 하나님이 계시다. 하나님이 우리의 눈으로 볼 때는 우연일지 모르겠지만 하나님이 모든 그 퍼즐들을 맞춰가고 계시고 적당한 때에 만나게 하시고 또 만날 만한 사람들을 만나게 하셔서 하나님이 그 일들을 이루어 가시더라고요. 마찬가지로 이 보아스도 정직하게 그가 행하잖아요. 나보다 가까운 그 친척이 있다 라고 이야기하면서 정직하게 그 일들을 다른 사람들에게, 룻과 나오미에게 오픈을 합니다. 그랬기 때문에 하나님께서 그의 삶을 들어 쓰셔서 만나게 하시고, 이제 룻과 보아스가 만나게 하시는 것은 보아스가 할 수 있는 일도 아니고 룻이 할 수 있는 일도 아니고, 그렇다고 해서 나오미가 할 수 있는 일도 아닙니다. 전적으로 누구에게 달려있냐면 하나님에게 달려있어요. 하나님이 하셔야 이 둘이 만나는 거예요. 우리가 이 룻기 말씀을 보면서 하나님은 이렇게 하시는 거예요. 하나님은 우리가 상상했던, 우리가 계획했던 그런 흐름대로, 그런 짜여져 있는 틀대로 그렇게 가시는 분이 아니에요. 하나님의 그 일들 가운데는 하나님의 사람들을 통해서 하나님은 이렇게 인도하시는 거예요. 우리가 그것을 볼 수 있는 것이죠. 오늘 우리가 이 말씀을 통해서 한 가지 깨달아야 할 것은 바로 이 과정 가운데서 옳은 일을 하는 거예요. 이 보아스가 룻과의 이 만남, 룻과의 이 만남을 다시금 만나게 되어지는 이 과정 가운데 속임수로 하지 않고 정직하고 대했던 것을 보면서 우리는 한 가지 깨달아야 될 거예요. 그것은 무엇이냐면 보아스는 그 결과를 하나님께 맡겼다는 것이에요. 물론 자기의 어떤 욕심은 룻에 좀 가 있을 수 있어요. 자기의 마음이 좀 더 룻과 좀 만났으면 하는 마음도 있을 수 있습니다. 그렇지만 자기의 마음 한켠에는 하나님을 경외하는 자로서 이게 과정 가운데 당당하지 않다는 거죠. 그리고 이 꺼리키는 이게 좀 뭔가 좀 찜찜한 것들을 오픈을 합니다. 어느 누가 봤을 때는 이건 하지 않아도 될 일이고 불필요한 일이라고 생각할 수 있어요. 그렇지만 이 과정을 오픈한 것은, 그 과정 가운데 옳은 일을 한 것은 그 보아스가 어리석은 것이 아니라 그 결과에 누가 계시기에? 하나님이 계시기에, 하나님을 믿는 믿음에서 나오는 것이에요. 그러니까 우리가, 여러분, 우리의 삶 가운데 일어나는 일들이나 또 만나게 되는 사람들이나 여러 이 과정 가운데 하나님이 여러분들의 삶을 개입하셔서 하나님의 그 섭리 가운데 여러분들이 이끌어가고 계시다는 것을 믿으시기 바랍니다. 그래서 우리가 삶을 살아가는 데 있어서 좀 더 이렇게 과정을 좀 이렇게 뺀다든지, 좀 뭔가 당당하지 않고, 하나님의 자녀로서 당당하지 않고 다른 사람을 뭐 속인다든지, 만약에 그렇게 하게 된다면 그의 죄의 결과를 우리가 먹게 될 거예요, 나중에. 근데 우리가 기대할 것은 하나님이죠.
내가 이렇게 좀 어리석게 이렇게 당당하게 하더라도 다른 사람들이 볼 때는 굉장히 좀 모질하고 좀 그렇게 보여질지 몰라도 내가 그렇게 하는 이유는, 내가 그런 행동을 하는 이유는 내가 물론 어리석어 있을 수도 있지만, 내가 너무 순진해서일 수도 있겠지만, 그렇게 행동하는 그 일의 그 이유는 우리의 삶 가운데 역사하시는 하나님을 의지하기 때문에, 이 믿음이 여러분들 가운데도 분명히 있기를 주님의 이름으로 축복합니다. 보아스에게 이게 굉장히 위험한 일이에요. 결과가 어떻게 나올지는 모르는 겁니다. 그렇지만 이 결과까지도 하나님께 맡겨드리는 보아스의 믿음을 우리가 보게 되는 거죠. 자기가 원하는 결과를 얻기 위해서 과정을 포기하는 사람이 아니에요. 우리는 가끔은 우리가 원하는 결과를 얻기 위해서 과정을 이따금씩 뺄 때도 있고 더 할 때도 있고 그렇죠. 이제 그 어제 대전에서 같이 사역했던 한 전사님을 만났어요. 전사님 군산에 잠깐 내려와서 좀 만났습니다. 만나서 이런저런 얘기도 하고 했는데 그 전사님이 이제 감리교 안에서는 수련목 제도가 있어요. 그래서 이렇게 목사가 되기 전에 훈련생으로 한 3년 정도를 이렇게 훈련생으로 있는 과정이 있습니다. 그래서 그 수련 목회자 3년을 지나야 목사 안수를 받을 수가 있어요. 근데 이제 이 수련 목회자가 되는 그 과정에는 처음에는 시험을 봐야 돼요. 그래서 교회에서 학교에서 배웠던 과목 시험 보고 제일 중요한 건 이제 성경이죠. 성경, 구약 성경, 신약 성경, 성경 문제집이 있어요. 풀이가 있는데 그걸 풀어야 돼요. 그래서 그거를 한 70점 이상을 맞아야 됩니다. 그래야지 수련 목회자가 될 수 있고, 수련 목회자가 됐다고 해서 된 게 아니라 수련 목회자도 1년차, 2년차, 3년차가 있어요. 그래서 1년차 때는 또 1년차 진급 시험을 보고 2년차 때는 2년차 이렇게 시험을 계속 봐요. 목사님들도 시험 보고 논문도 쓰는데 어쨌든 지금 이제 그 수련목이 아직 아니고 전도사인데 수련목 시험을 봐야 돼요. 이번 내년 1월 달에 본다고 합니다. 그걸 보면서 제가 시험 볼 때가 생각이 났어요. 다 목사님들이 될 사람들이잖아요. 그러니까 아직 목사는 안 됐지만 이제 수련목 시험을 본다는 것은 이제 전도사에서 장로교로 얘기하면 감도사로, 이제 감리교는 전도사에서 수련 목회자로, 이렇게 어떻게 보면 그 책임이 지워지는 그런 위치에 있는다는 것인데, 다 그 시험을 보러 온 사람들은 다 그래도 하나님을 믿고 또 하나님을 두려워하는 사람들이잖아요. 저는 천성 자체가 이렇게 주목받는 거를 별로 그렇게 좋아하지 않습니다. 그래서 이렇게 카메라 하는 거 원래 좋아하지 않아요. 근데 혹여 우리 교인 중에 한 분이라도 예배를 드릴까 해서 이제 하는 거지. 앞에 나가서 뭔가를 하는 거를 참 좋아하는 편은 아니에요. 근데 이제 시험 볼 때 주목받을 일이 뭐가 있어요? 컨닝할 때. 컨닝할 때 주목받잖아요. 그래서 저는 그거 컨닝이 싫어서가 아니라 컨닝을 해서 걸리면 너무 싫은 거예요, 이게. 그래서 안 해요. 뭐 동기가 잘못됐나? 어쨌든. 그런데 재밌는 건 뭐냐면 그 시험장에서 다 목사님 될 사람들이잖아요. 목사님이 되든 아니면 목사에 관련된 직을 하던, 어쨌든 거기에 모여있는 수많은 사람들이, 신학생들이 시험을 보면서 성경 시험을 보는 거잖아요. 컨닝 하게요, 안 하게요? 부끄러운 일이지만 그 사람들도 사람인지라 합니다. 그러니까 내가 공부해서 내가 시험 봤는데 떨어지는 게 싫은 거예요. 그래서 과정을 무시하고 결과가 어떻게 되든 붙기만 해라, 뭐 이런 생각인 것이죠. 과연 그런 사람들이 좋은 목회자가 돼야죠.
네. 그때는 그것을 통해서 다듬어지지 못했다면 또 다른 과정을 통해서 다듬어지겠지만 어쨌든 우리가 내가 얻고자 하는 결과를 위해서 과정을 빼거나 과정을 더하거나 한다는 것은 내 안에서 역사하시는 하나님을 의지하지 못하는 그런 불신앙에서 오는 것과 같은 거예요. 여러분, 그래서 때로는 그 결과가 우리를 아프게도 하고 때로는 그 결과 때문에 오해도 살 수도 있지만 또 그 결과 때문에 참 사람들한테 많이 욕도 먹고 그럴 수도 있어요. 그렇지만 그것을 통해서 하나님께서는 그 정직하게 그 과정을 없이하지 않는, 그리고 그 결과마저도 하나님께 맡겨드리는 그 믿음 있는 행동을 통해서 우리를 써 가시는 줄 믿으시길 바랍니다. 어떻게 써 가실지는 모르지만 그렇지만 헛된 일에 우리를 쓰지 않으실 거라 생각이 들어요. 하나님도 기뻐하면서 우리도 행복감을 누리면서 그렇게 쓰임받는 인생들이 다 되시기를 주님의 이름으로 축복합니다. 아멘. 아멘. 새벽에도 말씀드렸지만 삼손처럼 쓰임받지 말자고요. 마지막 그 순간에 자기의 그 목숨을 버리면서, 물론 마지막 때 이렇게 쓰임 받은 건 너무 감사한 일이긴 한데 그건 좀 그렇잖아요. 죽음으로써 뭔가 이렇게 단 한 번의 사건으로 하나님께 쓰임 받는 이건 좀 그렇잖아요. 행복감도 못 느끼고 하나님 안에서 그 누리는 그 만족감도 못 누리고 그냥 죽은 거잖아요. 여러분들 삶 안에는 분명하게 하나님이 함께 하시는, 또 여러분들의 삶을 이끌어 가시는 만족감과 기쁨들이 계속 있어서 과정을 빼지 않고 또 그 결과마저도 하나님께 맡겨드리면서 그렇게 믿음 있는 자의 행동으로 하나님께서 여러분들의 삶을 들어서 쓰시는 귀한 하나님의 백성들이 다 되어지기를 축복합니다. 아멘. 축복합니다. 아멘. 아멘. 과정을 포기하지 마세요. 때로는 그 과정도 어려울 때가 있지만 맡겨드리자고요. 하나님께. 내 뜻을 위해서 과정 조작하지 마시고 사기치지 마시고 배운 대로, 믿음대로 그렇게 살아가면서 우리 하나님께 힘달라고, 어렵지만 그 과정 가운데 하나님 나에게 힘 주시도록, 나에게 위로함 주시도록 그렇게 하나님께 의지하면서 그렇게 주님을 기대하면서 살아가신 주님의 이름으로 다시 한번 축복합니다. 아멘. 기도하시겠습니다. 사랑의 주님, 감사합니다. 말씀으로 우리의 영을 깨워주시고 우리의 마음을 주님께로 향할 수 있도록 인도하시는 데 참으로 감사합니다. 하나님, 룻과 보아스의 이 관계 가운데 하나님께서 우리 가운데 말씀하시는 은혜를 듣습니다. 우리도 동일하게 하나님을 경외하는 자로서 또 하나님을 두려워하는 자로서 살아갈 수 있도록, 현숙한 여인으로 유력한 자로 살아갈 수 있도록 하나님 함께하여 주시고, 하나님, 우리가 보아스가 선택했던 것처럼 과정을 무시하지 않고 자기가 원하는 그 결과를 도출해내기 위해서 수단과 방법을 가리지 않는 그런 모습이 아니라 오히려 당당함으로, 정직함으로 반응했던 그의 믿음 있는 행동을 보면서 우리도 동일하게 우리의 삶 가운데 일어나는 수많은 일들 가운데 과정을 무시하지 않고 과정 가운데 역사하시는 그 하나님, 과정을 또 중시 여기시는 그 하나님, 동기를 기억하시는 그 하나님을 두려워하면서 하나님 그 결과를 주님께 맡겨드리는 믿음 있는 자의 삶이 우리의 삶이 될 수 있도록 함께하여 주옵소서. 하나님, 우리가 그렇게 믿음 있는 행보를 해 나아갈 수 있도록 믿음 주시고 또 우리에게 능력 주시고 성령의 동행함을 우리 가운데 허락하여 주옵소서. 하나님, 계속적으로 말씀 가운데 살아갈 수 있도록 하나님 인도하여 주시오며 예수님의 이름으로 기도드립니다. 아멘.
하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 마옵시며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 우리 옆 사람들과 그렇게 고백하십시다. 하나님을 신뢰합시다. 아멘. 사기치지 맙시다.